찜통이야 찜통. 아무래도 선풍기 하나 사야 될 것 같은데. 브랜드 후기수 가격 중에 뭘 보고 사야 될까? 어차피 브랜드라고 해봤자 중국산이잖아? 거품 엄청 심해. 그리고 후기가 많다는 건 오래전 나온 구형 제품 아닐까? 가격도 너무 싼 거는 애초에 별로 안 좋고 금방 고장나서 쪄 죽을 뻔했거든. 뭐야 그럼 어떻게 괜찮은 거 추천 좀 해줘. 내가 쓴 것 중엔 온도 디자이너 선풍기가 가장 괜찮은 것 같아. 최근에 나와서 그런가? 후기가 별로 없어서 망설였는데 만족하고 있어. 바람 자체도 싸구려보다 잘 나오고 공간 전체가 시원해지는 게 다른 제품이랑 비교가 안 돼. 그리고 강풍이라 해봤자 실제로는 약하거든. 이건 되게 세서 좋아. 디자인은 조금 아쉽지만 저렴하고 안 좋은 거나 거품 낀 브랜드 살 바에는 이게 차라리 낫다고 봐. AS도 2년이래. 행사 중이라 여러 개 사면 할인도 해주고 상품도 많이 주는 것 같던데. 나쁘지 않네. 한번 검색해볼게. 당신의 여름을 시원하게 디자인하다. 온도 디자이너.